네, 저희 주식회사 메디슬립 코골이 또 수면무호흡 이갈이 방지 의료기기고요. 대한민국 우수 특허 대상 의료기기 부분에서 수상했고요. 또 세계 특허와 디자인을 등록했습니다. 국내에서 최초로 한 2주 정도 걸려서 만드는 구강 장치를 대량으로 공급해서 몇 10만 원 미만으로 공급할 수 있는 획기적인 의료기기입니다. 효과는 거의 한 90% 이상 만족도를 가지고 있고요. 저희가 1년 동안 3,000명에게 판매하여 좋은 결과를 얻었습니다. 이제 병원이나 약국 이런 걸 통해서 대량으로 많은 사람들이 코골이와 수면무호흡 치료를 집에서 간단히 받을 수 있도록 저희가 많이 공급할 예정입니다. 감사합니다.